말을 함부로 내뱉으면 안 됩니다. When I hit 200,000 followers, I'll do whatever the top comment says on this video and post it. 이 영상은 화제가 되었고 인스타에서 가장 많은 좋아요를 받은 댓글이 탄생했습니다. 1년 뒤 그분이 기록을 가져갔지만 여전히 두 번째 기록을 유지하고 있죠. 댓글의 내용은 태국 작은 마을로 가서 그곳 사람들에게 받아들여주고 언어를 배우고 1년 반 동안 무에타이를 훈련하고 토너먼트에 참가해서 우승하고 미국으로 돌아와서 UFC에 들어가서 몸매 유지하면서 체급에서 무패를 은퇴하고 이 댓글이 당신이 그렇게 열심히 싸운 이유였다고 인터뷰에서 말하세요 였습니다. 소녀는 실제로 무에타이를 준비하는 영상을 올리기 시작했습니다. 태국행 자금과 훈련비를 마련하기 위해 모금 페이지를 열었고 순식간에 $20,000의 후원금이 모였는데요. 하지만 혼자 여행하기에는 나이가 너무 어렵고 시간이 지날수록 훈련 영상도 띄엄띄엄 올리며 사람들의 관심 속에서 사라져갔죠. 여전히 모금액의 행방은 미스터리로 남아있습니다.